สวัสดีค่ะวันนี้จะมาทำข้าวมันไก่ค่ะซึ่งเป็นเมนูที่ทุกคนชอบมากๆค่ะโดยเฉพาะพ่อปู่นะคะสังเกตได้นะคะครั้งไหนที่ยายไหมทำข้าวมันไก่นะคะคุณปู่ก็จะตักเอาแบบไม่หยุดเลยนะคะก่อนอื่นนะคะก็ขอรับประทานอาหารเช้าก่อนนะคะนี่จะทานผลไม้ค่ะพอเม็ดข้าวเริ่มเปลี่ยนเป็นสีใสๆประมาณนี้แล้วใช่ไหมคะเราก็นำไปหุงเลยค่ะตอนนี้ไก่ก็สุกดีแล้วนะคะตักไก่ออกเลยค่ะจะได้ข้าวมันไก่ที่มีเนื้อไก่ที่เด้งๆน่ารับประทานมากยิ่งขึ้นค่ะส่วนน้ำต้มไก่นะคะเราก็จะนำครึ่งหนึ่งไปหุงข้าวอีกครึ่งหนึ่งทำน้ำซุปค่ะตัดตรงมันๆนี้ค่ะไปหุงข้าวนะคะใส่น้ำลงไปน้อยกว่าปกตินะคะเพราะว่าเมื่อกี้เราได้นำข้าวไปผัดแล้วค่ะข้าวจะมีความสุกขึ้นมานิดหน่อยแล้วนะคะจากนั้นเรานำไปหุงกันเลยค่ะถ้าอยากได้ไก่ที่มีสีสันสวยน่ารับประทานหนังไก่ไม่แห้งกร้านนะคะก็ใช้นี่ค่ะน้ำมันทานะคะน้ำมันทาบนหนังไก่แบบนี้นะคะนี่ค่ะหนังไก่ก็จะไม่แห้งแล้วก็น่ารับประทานมากยิ่งขึ้นค่ะอ
ันนี้ก็คือลูกฟักเขียวที่ได้มาจากสวนคนลาวนะคะยังไงก็จะไปทำน้ำซุปข้าวมันไก่นะคะยังเหลือขั้นตอนที่สำคัญอีกอย่างหนึ่งนั่นก็คือน้ำจิ้มข้าวมันไก่นั้นเรานำพริกกับกระเทียมไปปั่นกันเลยค่ะอันนี้ก็คือพริกที่เราปั่นไปเมื่อกี้นะคะส่วนผสมของน้ำจิ้มข้าวมันไก่นะคะก็มีเต้าเจี้ยวเกลือน้ำตาลซีอิ๊วดำเพิ่มสีสันให้กับน้ำจิ้มข้าวมันไก่นะคะแล้วก็มะนาวน้ำต้มสุกค่ะหวานเปรี้ยวเค็มค่ะน้ำจิ้มก็ตามที่ชอบเลยนะคะหวานน้อยหวานมากเปรี้ยวมากเปรี้ยวน้อยนะคะไก่ต้มพร้อมน้ำจิ้มข้าวมันไก่พร้อมน้ำซุปก็พร้อมค่ะเอ๊ะขาดอะไรอ๋อเหลือข้าวมันไก่ค่ะComment on pourrait t'appeler Frédéric Oui, c'est gentil ça. Merci, Elise. Allez. T'es bien belle. On s'en rend belle, super. Tout est beau. C'est ce que tu veux dire. Une belle table. Tous ensemble, magnifique. Merci, Pascal. Alors ça, c'est soit le bouillon qu'on boit tout seul, soit on le met dans le riz, genre petit à petit. Ça, c'est pour tremper la viande. Tout trop quoi, ça veut dire. Oui, genre ça, c'est pour tremper. Après, c'est bon. Voilà. Ah, merci. Ça, j'ai bien expliqué. Hein. Oui. Merci, bien expliqué. C'est plus comme un douceur, oui. C'est bien. C'est quoi, pour avoir un Non, c'est pas fort, c'est pas piment. Ouais. Mamie, toi, ce que je te conseille, tu peux mettre ton bouillon dans le riz, c'est meilleur. Regarde, fais comme ça. Mets ton assiette ici. Prends une cuillère. Mets-en sur le bout du truc. Non, pas de super. Ouais, voilà. Et prends avec ta fourchette. Et reprends une cuillère. On prend la cuillère de soupe et tu verses dessus. Et après tu manges. C'est bon. Il est bon. Moi c'est bon. Il est bon ce bouillon. Ce bouillon il est bien. Ça, en Thaïlande, ils mangent souvent de ça en Thaïlande. Ils mangent souvent de ça en Thaïlande. Ça, tu sais qu'en Thaïlande, ils mangent beaucoup de riz en Thaïlande.
Ah oui, mais je peux pas faire ça. Donc, il faut que je mette moins de sel. Oui, moins de sel. Tiens, la dame qui a regardé la vidéo a dit Mondou, c'est moi, il met trop de sel. Ah, arrête d'être malade après. Il faut faire attention à sa santé. Il faut pas trop moins de sel. C'est vrai que le sel, il me l'a dit, je sais. D'accord. Parce que le cœur, il. Ah, pas oui, trop de sel, d'accord. Voilà. Moi, en fait, tu vois, ce plat en Thaïlande, c'est mon plat préféré. Oui. Mais le problème, c'est que en ce plat, c'est bon, tu vois, mais le truc qui rend le plat bon, c'est le riz. Parce que c'est pas le même riz que le riz. Tout encore, tiens, de sauce. Ah oui. C'est un riz avec des trucs à l'intérieur extra de ça en Thaïlande, mais ils n'avaient pas mis ce riz extra, ils avaient mis du riz normal. Du coup, c'était pas pareil. C'était pas pareil. Je comprends ce que tu veux dire. Voilà. Le bouillon, il est très bon. Moi aussi. On va mettre une partie dans le riz, une partie en bois. Ouais. On fait les deux, tu vois. C'est un joli petit plat, toi. Il est bon ce bouillon, hein. Après, ce poulet-là est très bon, ce poulet-là. Hein. Oui. Ah oui. John, très bon ce poulet-là. Hein. C'est pas le même. Celui-là. Regarde, c'est un poulet, c'est poulet. John, regarde celui-là. Poulet très bon. Ouais, je vais la prendre, le tien. Voilà. Merci. Mamie, il aime essayer, mamie. Il est très bon ton bouillon. Hein. Merci. Tu fais toujours très bien le bouillon. Merci. C'est très bon, très sain le bouillon. Oui. Et c'est les légumes dedans et tout. Oui. C'est... Attention. Je suis contente qu'ils lisent le bois comme ça aussi. La soupe comme quoi. Ah. Pardon. Je vais prendre les autres après qui sont plus jeunes. Ok, prends de ma carte. Merci, Maïe. เดี๋ยวชอบเปียไหมคะลูกน้องกินไก่แล้วใช่ลูกกินไก่ด้วยมะเขือต้มค่ะนี่ไหมกบฉากมาพวกมันสวยดีมันสวยดีน้ำพริกปลาทูด้วยนะคะน้ำพริกปลาปลาทูC'est bon, mamie? Mmh. Oui, c'est. Faudrait pas que je le retire de froid. Hein. Bon, je voulais. Mmh. J'espère pas comme ça, je sais que j'aime. J'ai pris 1400 euros du compte. Attends, je vais payer ensemble. Pour mettre sur ton compte, c'est pas de problème. Pas de problème, bien sûr. Tu m'as mis Yimka? Oui, Yimio. Mais c'est 1546. Non, mon mère, elle est là. Mon mère, elle est là. Je comprends pas. Il a signé. Il a signé. J'ai dit qu'il était plus. Il y a une qui m'aime. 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 Il y a une quiปู่ไม่มีแรงที่จะเอากรรไกรซึ่งเป็นกรรไกรตัดผ้าย้ำนะคะกรรไกรตัดผ้ามาตัดเล็บตัวเองเหมือนเมื่อก่อนพอได้ยินแบบนั้นก็เลยงงนิดๆเลยถามคุณปู่ต่ออีกว่าทำไมต้องใช้กรรไกรตัดผ้ามาตัดเล็บตัวเองด้วยคะคุณปู่ปู่บอกใช้กรรไกรตัดผ้ามาตัดเล็บตัวเองแบบนี้มาแต่ไหนแต่ไรแล้วซึ่งไม่เคยใช้กรรไกรตัดเล็บสักทีเลยซึ่งย่าก็เหมือนกันค่ะแต่เล็บของคุณย่าจะดูสวยเพราะย่าชอบทาเล็บและเป็นคนชอบปล่อยเล็บยาวอยู่แล้วซึ่งหลังจากนี้ไปยายไหมก็จะตัดเล็บให้ปู่กับย่าอยู่เรื่อยๆค่ะเพราะปู่กับย่าไม่เคยใช้กรรไกรตัดเล็บเลยJour après jour,
ไก่ใส่วุ้นเส้นนะคะทุกท่านจำมาดามที่ชอบมาถ่ายรูปยายไหมได้ไหมคะเวลายายไหมใส่ชุดไทยมาดามท่านนี้ก็จะชอบมาขอถ่ายรูปนะคะเมื่อวันเสาร์นะคะยายไหมได้จัดงานวันแม่นะคะที่ตลาดนะคะโดยการทำผัดกะเพราไก่ใส่วุ้นเส้นนะคะแจกลูกค้าที่ตลาดค่ะพอดีมาดามท่านเนี้ยมาตลาดสายค่ะแล้วผัดกะเพราที่ให้มาดามไปทานนะคะน้อยเดียวเองค่ะพี่น้องคะหน่อยเดียวนะคะเพราะมันหมดนะคะเหลืออยู่แค่นั้นทีนี้เนี่ยยายไหมก็เลยทำไปให้มาดามท่านนั้นไปทานนะคะจะเอาไปให้แกที่บ้านค่ะนะคะร้อนๆเลยนะคะแต่ก่อนมาดามท่านเนี้ยก็เป็นลูกค้าธรรมดาธรรมดานี่แหละค่ะพอเราคุยกันคุ้นเคยกันนะคะก็เลยมีการแลกเปลี่ยนเบอร์โทรศัพท์กันนะคะจะบอกว่าลูกค้าเลยก็ไม่ใช่นะคะเป็นเพื่อนต่างชาติกันดีกว่านะคะค่ะมาดามท่านนี้ก็น่ารักมากๆเลยนะคะแล้วทีนี้เนี่ยนี่ค่ะมาดามขายไข่นะคะแกก็ให้บวบยายไหมมานะคะคือเต็มถุงนี้เลยนะคะเพื่อที่จะขอบคุณยายไหมที่หาคนมาซื้อไข่เป็ดให้แกนะคะเนี่ยยายไหมก็แบ่งให้พี่พรกับพี่เหมียวด้วยนะคะเพราะว่าพี่พรกับพี่เหมียวก็ใจดีมาอุดหนุนไข่เป็ดของมาดามนะคะนะคะก็เป็นน้ำใจจากมาดามขายไข่นะคะทีนี้เนี่ยมันเยอะนะคะบวบเยอะยายไหมก็จะแบ่งให้มาดามท่านนี้ด้วยนะคะเป็นบวบนี้นะคะมาดามไข่ไข่บอกว่าเป็นบวบโคเชตดูนิสนะคะนี่ค่ะยังไม่เรียกว่าบวบงูค่ะ